리투아니아의 호수를 떠나 우리는 계속해서 러시아 국경으로 향했다. 날이 너무 더워 오래 이동할 수 없었던 우리는 수도인 빌뉴스를 잠시 거쳐 라트비아 국경 근처의 호숫가를 정박지로 정하고 달렸다. 오랜만에 나쁘지 않은 정박지였어. 사랑, 일로 와.
저쪽은 괜찮은데 여기 뭐 왜 그런 거야? 이쪽이 제대로 밖에를 안 돼. 일로 와봐. 저게 왜 이렇게 용기가 나지? 바퀴 자체에서 나는 건가? 나무랑 마찰이 생겨서 타고 있어. 빠져버렸네. 찍혔어? 어디로? 날로? 왜 날로 했어? 아니 날 반대쪽으로. 사랑아, 괜찮아.
괜찮아. 운영. 오빠, 견인차 같은 거 부르면 안 돼? 견인차 같은 거. 사랑아, 괜찮아. 놀랬어. 괜찮아. 사랑. 왜 그래? 괜찮아. 오냐. 너. 괜찮아. 우와. 공구 박스.
아주 딱인데, 그지? 사랑. 어떻게 해야 풀판을 잘 얹을 수 있을까? 사랑아, any idea? 아빠가 불판의 크기가 얼마나인지 까먹었다. 사랑? 사랑 어딨어? 아 여기서 뭐해?
이거 위에 불판은 우리 그 난로 열기 막는다고 한 거고, 밑에 까만 거 받침은 그 크로아티아에 있을 때 이케아 검은색 서랍 있죠. 그 위에 지금 서랍은 위에 갖다 놨잖아. 그 안에 있던 재료. 근데 이거 닦았어? 저 옆에 있는 저 돼지고기 비계로 한번 닦았어. 얘 오늘 이거 첫 끼죠. 할아버지 저 옆에 있는데 할아버지 할머니들 막 물에 들어가고 있어. 오지마. 야! 아휴, 일로 와. 수영하는 뭐 까먹었구만. 그새. 씻은 지 이틀밖에 안 됐는데, 씨. 더위를 식히기 위해 아침 수영을 하고 나서 우리는 러시아와 국경을 맞대고 있는 라트비아로 향했다.